ายดีพี่น้อง สบายดีเอฟซีทุกท่าน สบายดีพี่น้อง สบายดี ทุกคนทุกหม่องทุกบ่อน มื้อนี้อาหารเกิด มาพี่น้อง อาหารเกิดได้กินสิ มื้อนี้เฮา แม่น ได้เรโน่ใหม่พี่น้อง ใจดีเพิ่นซื้อให้กินไงมื้อนี้บุญบ้านเขาปะนะ บุญบ้าน ผู้ใหญ่ใจดีเพิ่นเลี้ยง เพิ่น ใจดี ให้เฮาครอบครัวเฮา ขอบคุณเพิ่น แล้วก็ให้เฮาเป็นสะพานบุญแน่ มันก็บ่ถ้วย อ้ายเอาแจ่วมาเลย ได้ แต่พอเฒ่าลืมแจ่วพี่น้อง เขาจะเห็นยัง ขายเจียง ขายเจียงค่ะ อุ้ย เขาเจ้าบ่เฮ็ดไฮใหญ่มากของมือเนาะ มาเด้อพี่น้อง มาเด้อ กินข้าวเด้อ กินข้าวกินน้ำ สบายดีพี่น้อง ผู้ช่วยซื้อซี้นกับมาเด้อ มาเด้อ มาเด้อ ผู้ใหญ่ใจดีเบิดทุกผู้ทุกคนและเอฟซีทุกท่าน กินข้าวนำกัน มื้อนี้แม่มีบ่อยู่เด้อ เพิ่นไปอันพู้นแหละ บ้านหลังสีเขียว บ้านหลังสีเขียวพู้นแหละ เพิ่นบอก เพิ่นก็เลยไป เฮาบ่ได้ไปพี่น้องเอ้ย มา ข่าวดี เอิ้นข่าวดีได้กินซี้น และข่าวดีอีก พี่น้องเอ้ย เนี่ยเขามา มีแต่ดีกับดี เออ มีแต่ข่าวดี บ่มีข่าวร้าย ข่าวร้ายบ่มี พี่น้องเอ้ย เข้ามา ขอบคุณ ขอบคุณผู้ใหญ่ใจดีหลายๆ เด้อ ที่ซ่อยเหลือครอบครัวเฮา คือบ่มีเลยไหมเนาะ 4,000 บาทพี่น้อง แต่ว่าค่าธรรมเนียมเฮาก็ออกเอง อันนี้ค่าธรรมเนียมบ่แพง ค่าธรรมเนียม 1,000 ต่อ 20 บาท ว่า 80 บาท ตามสาขา ตามสาขา เพิ่นมาฝากมา อันบุญให้ซื้อแนวอยู่แนวกินหั่นแหละ ในมื้อบุญ เฮากะฟัง เฮากะสิซื้อแนวอยู่แนวกิน แล้วกะสิว่าจะไปซื้อดอกไม้กะจักสิได้ออกหรือบ่ ปากซองก็ดี ยากแฮงอีหลีมื้อนี้นะ ยังบ่ทันได้ เฮาก็สิได้มานั่งนี่ ตื่นตั้งแต่ 3 โมง มันดีกว่าไม่ได้ หลายสิ่งหลายอย่าง 4,000 บาทพี่น้องเอ้ย อันนี้นั่น จักสิให้หรือบ่ให้ดี จักสิได้ให้พ่อ ถ้าเจอ 500 บาท คุณยาย ขอบคุณคุณเด้อคุณยาย ขอบคุณมาให้ ซื้อให้เพิ่นว่า ให้ซื้อแนวอันมื้อบุญมื้อศีล นี่เป็นอยู่วัด มีบ่ ผมมีชื่ออะไรนะ อันนี้ 500 บาท ให้เขากิน ขอบคุณ ขอบคุณเด้อคุณป้าที่ฝากเงินมาให้ซื้อหลิ้นบุญ อันนี้ของพายุ มันก็เงิน เว้าก็บ่เป็นดอกพี่น้องเอ้ย ไงซื่อ ใหญ่แต่คน อันนี้ของพายุ ป้าด พายุได้หลาย พายุได้หลายดิ แต่เขาก็สิได้ซื้อหั่นแหละ ซื้อแนวมาใส่บาตรใส่เบี้ยหั่นแหละ ให้หนูแม่กินนม อันเล็กตาซอยอยู่ ซื้อนม มื้อนี้ก็ซื้อนม ซื้อนมเล็กตาซอย ขอบคุณ ขอบคุณเด้อ ผู้ใหญ่ใจดี อยู่เมืองนอก ที่ว่าเมตตาครอบครัวของเฮา ที่ซ่อยเหลือครอบครัวเฮามาตลอดเนาะ แนวอยู่แนวกิน ให้ค้ำให้ร่ำให้รวย ให้ ขอบคุณ ขอบคุณหลายๆ ให้มีแต่สิ่งดีๆเข้ามา ให้ร่ำให้รวย บ่ให้ซวยจักเทื่อ เงินไหลนองทองไหลมาเด้อ การงาน ต่อ เงินก็ให้รุ่งให้เรือง มากินข้าว โอ่งแหละ ให้พ่อ ให้พ่อ เอาไว้ เอาไว้กินข้าว มาแหลม เนี่ย พี่ชีบอกมึงก่อน เบื่อซื้อชี กินขนมหน่อย เจียมนี่ลูก สิ้นก็พอดีกินค่ะ เจียม บ่ได้หยัง เจียมสิริ พอดีแซ่บ มันก็ น้องมี่นั่นตื่นแต่ 4 โมง ของจักไปใส่ไปหาหมู่พุ้นแหละ เออ เนี่ย อันเดียวกันหมด จะเบิ่งมากินหวานนี่คือไง ที่บอกมา คือว่าให้แหลมกินเนี่ย ฮะ เอามาแหลมกินข้าวปุ้น เอามาให้แหลมกินเนี่ย เอามาแหลมกิน อิ่ม อิ่ม แข็งหรอ ลืมเบิ่งแข็ง เจียมตะลิดบ้านนี่ เจียมจ้ะ อาชิหา กูขี่กูหลีกูเดียวอยากเลาะเลย ลืมผักอยู่บ่ฮะ เอาใส่ผักมั้ง เอามา ใส่ผัก เดี๋ยวหมอหน่อยนะคะ เจ้า หน้ามึง หิวนอนเลย ข้าวก็บ่อยาก เอาได้พารา เดี๋ยวได้ทุกเลยบอก เจ้าของพาราได้นี่ งานดีกินอย่างนะคะคน เอาไหม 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 เห็ดมัดกินเถอะวะ เรามัดเอาปูนใส่ถูก ถูกนับเลยสิ มัดตัวนี้เนาะนะ เอาปูนเปื่อนเนาะ เดี๋ยวจักก่อน จะมีแหง มันจะหาทางเนาะ มือฉากเลยจ้ะ เห็นบ่ มือฉาก เห็นไหม แซ่บ ชิมกันดิ นี่มันครับ รีวิวอะ งัวแบบพอดีกินหั้นนะ คือว่าแหละ เฮาไปแล้วเขาเจ้า งัวเลย มันหอน มันตื่นสาย ขนาดตื่น 3 โมงยังบ่ทัน ว่าเป็นแฮกันนะ ฮะ ว่าเป็นแฮ บ้า ไปนอน ไปอะ ไหน ก็เหมือนนั่งอยู่ที่แคนดี้บ่ เยอะแล้ว ตัวใหญ่แล้ว เต็มด้วยก่อน เต็มหมดนี่ ว่ามันคนเดียวเหรอคะ จำได้ จำตัวออกขึ้นมา หน่อมาหาได้เลย สังคม สังคม มาหาบอกกินข้าวบ่ลูก บอก เย้ย เรียกถามพวกเมื่อด่าเขาเยอะ เป็นหางหัวหลาด้วย เนี่ย แบบนี้ เนี่ยหมดเลย มันคือสารเดียวกันอยู่ เอาเลย เอาไปไหน นี่แหละ ก็ได้อยากจะเอาอันนี้ เอา ไม่รู้หรอก ละครเบิด นะ เมื่อกี้ เราวงเอาเบิด แม่นอยู่เนี่ย เก่า โอเค พี่น้องค่ะ ก็สิขอจบคลิปไว้เพียงเท่านี้เด้อ อย่าลืมกดไลค์ กดแชร์ กดติดตาม คลิปหน้าพ้อกันใหม่ สบายดี มาเลยพี่น้อง